처음 봤을 때 진짜 감탄했어요. 그냥 평면 조명이 아니라 장작 타는 듯한 입체적인 불꽃이 진짜 나만의 불멍을 만들어줘요. 퇴근하고 지쳤을 때 이거 켜놓고 멍 때리면 스트레스 녹아내려요. 이 리모컨, 자기 전에 이불 속에 쏙 들어가서 손가락 갖다 한 번으로 껐다 켰다 다 조절 가능해요. 이건 그냥 가습기가 아니라 힐링 공간 연출 소품이에요. 기능도 진짜 좋아요. 일단 가습력이 짱짱해서 아침에 목이 안 아파요. 저는 매일 밤 이병난로 불멍 덕분에 따뜻한 위로를 받아요. 여러분도 행복 온도를 올려보세요.